ఏం చేస్తున్నా వెళ్ళదమ్మా ఏ ఊరిని చెప్పేసి చెప్పు చెప్తే తప్ప కుదురుతా నీది నీ అడ్రస్ చూపి ఏ ఊరు మీది చూపి మా ఎంత కొంపలు ముస్తారా నీ ఆధార్ కార్డు తీమా నీ ఆధార్ కార్డు ఇవ్వు సార్ తీసుకోండి సార్ ఓటర్ కార్డు వాళ్ళని వదలద్దబ్బా వాళ్ళని పట్టుకోరా వాళ్ళని వదలద్దు వదిలే పట్టుకొని రాడా మా ఆధార్ కార్డు చూపించి వెళ్ళు సార్ ఎందుకు కొంపలు ముంచుతారు ఇది ప్రశాంతమైన కుప్పమ్మ దీంట్లో మీకేం రోపము యోగత కొంపలో పడి సావండి కష్టపడి సంపాదించుకోండి ఇటు సార్ ఆధార్ కార్డు తీసుకోండి సార్ వాళ్ళది సార్ దగ్గర చెప్పేస్తాం ముందు వాళ్ళు విచారించుకుంటారు వాళ్ళు ఈ హాస్పిటల్ పనిచేసే సుధీర్ హాస్పిటల్ పనిచేస్తావు చెప్పించుకొని మాట్లాడేది మీరా అవును ఇప్పుడు మీరు అదే మీకేం మీరు పని మీకేం పని మీకు యా గవర్నమెంట్ ఎంప్లాయీస్ చెప్పండి మీరు స్లిప్లు మరి ఇంకేమక్క